เกิดเรื่องมหัศจรรย์ขึ้นกับน้องอ๊ะอายกับเอฟซีแฟนคลับตัวยง ที่ผ่านมาทักมาเป็นหมู่แต่บ่สามารถฮับได้ เพราะว่าเพื่อนเต็มแล้ว บังเอิญวันที่ 2 น้องอ๊ะอายเข้าไปที่กรุงเทพฯ แสดงศิลปะการฮ้องการรำ บังเอิญเกินไปบ่ทุกคน มื้อนั้น เพื่อนของแม่ฮักคนนี้ลดลงพอดี เฮ็ดให้กดเป็นหมู่อ๊ะอายได้ทันที และพร้อมกับเจอหน้าค่าตากันมื้อที่แสดงอยู่ที่ลูกทุ่งสแควร์ สบายดีเอฟซีแฟนคลับทุกๆท่าน มาพบมาพ้อกันกับแฟนๆของเสียงวิหค แฟนๆของน้องอ๊ะอาย สกุณณพร ลูกสาวของบอสนก พงศกรนั่นเอง คลิปนี้จะเป็นเรื่องอึ้งทึ่งก็ว่าได้ท่านผู้ชม แม้แต่กระทั่งเจ้าโต บัญชีบ้านฟ้า ผู้ที่เป็นเอฟซีแฟนคลับของน้องอ๊ะอายกะงง โตน้องอ๊ะอายกะงง ความจริงแล้วนะ เขาเจ้าน่าจะฮู้จักกันมาดนแล้วแหละ มีการส่งข้อความ ส่งคอมเมนต์อีหยังต่างๆ ให้กำลังอกกำลังใจน้องอ๊ะอายเป็นประจำประจำอยู่แล้วล่ะเนาะ ถึงขั้นว่าน้องอ๊ะอายน่ะ กดไปเป็น ทักไปเป็น แอดไปเป็นหมู่ของเพิ่น ด้วยอ๊ะอายเองก็คงจะฮู้กันดีแล้วแหละ แต่ว่าเพิ่นฮับบ่ได้ เพิ่นก็บ่อยากลบคนอื่นออกไป แอดมานี่ก็เป็นปีแล้วเด้อทุกคนเอ้ย แอดมาดนแล้วเพิ่นบอกว่าน่ะ แต่สิ่งมหัศจรรย์มันเกิดขึ้นก็คือว่าเนาะ วันที่ 2 แม่นบ่ วันที่ 2 ผ่านมาอ๊ะอายไปแสดงอยู่ที่ลูกทุ่งสแควร์ แล้วมื้อนั่นแหละเพิ่นก็เดินทางไปส่งอ๊ะอายฮอดกรุงเทพฯเลย ได้ไปพบไปพ้อกัน ได้ไปถ่ายรูปนำกันอยู่หั่น อ๊ะอายก็ดีใจว่า โอ้ มาหากันอยู่ทางกรุงเทพฯเลยบ่ ว่าซั่นเด้ ดีใจถ่ายรูปกับอ๊ะอาย แล้วมันบังเอิญเกินไปบ่ทุกคนเอ้ย หมู่ของเพิ่นน่ะ จากปกติ 5,000 คนเต็มแล้วน่ะ มื้อนั้นมีคนถอนโตออกจากการเป็นหมู่เพิ่น เฮ็ดให้เพิ่นฮับแอดอ๊ะอายที่ทักมานมนานแล้ว กลายเป็นหมู่กันทางบ้านฟ้าทันทีทันใด ในวินาทีที่เพิ่นไปเจอโตอ๊ะอายเป็นๆอยู่ทางกรุงเทพฯ เหตุการณ์นี้เพิ่นออกมาโพสต์เมื่อวานนี่แหละท่านผู้ชมเอ้ย เพิ่นบอกว่าตื่นเต้นดีใจสุด ดีใจที่สุด เพิ่นบอกว่า อยู่ๆน้องอ๊ะอาย สกุณณพร ส่งคำขอเป็นเพื่อนมา แต่ติดตรงที่ว่าเพื่อนเฮาเต็ม ฮับบ่ได้มานานแล้ว ว่าซั่นเด้ แล้วอยู่ๆเพื่อนดันลดลงพอดีหนึ่งคนถ้วน ก็กดฮับเอาน้องอ๊ะอายแบบเป๊ะๆ ว่าซั่นเด้ นี่แหละที่เขาเอิ้นว่าฟ้าจัดสรร ฮ่าๆๆ ว่าซั่นเด้ ส่วนน้องคงงง คงแอบงง ว่าซั่นเด้ เอ๊ะ เป็นหยังจึงมาเจอกันอยู่กรุงเทพฯ ว่าซั่นเด้ บ่ต้องงงจ้า ว่าซั่น เอฟซีตัวจริง เจอได้ทุกที่ ถ้ามีโอกาส ว่าซั่นเด้ ถ้ามีโอกาส แฮชแท็กฟ้าจัดสรร แฮชแท็กดีใจที่สุด แฮชแท็กน้องอ๊ะอาย แฮชแท็กเจอได้ทุกที่ ฮู้สึกเป็นที่ฮักกับ ตึ๊ดๆๆ ว่าซั่นเด้ ท่านผู้ชม นี่นะ นี่นะ ท่านผู้ชมเอ้ย นี่นะ อันนี้แหละที่เพิ่นบอกว่าฟ้าจัดสรร บ่คิดบ่ฝันว่าเรื่องราวดีๆ มันจะมาแบบนี้ ท่านผู้ชม มันบังเอิญเกินไปบ่ ว่าซั่นเด้ หลายคนก็ว่า เออ ฟ้าจัดสรรอีหลี เออ พวกเจ้าคงอันน่ะ ความจริงแล้วอ๊ะอายทักมาตั้งแต่นมนานแล้วบ่ได้ฮับน่ะ เพิ่นฮับบ่ได้น่ะ ทักมาตั้งแต่นมนานน่ะ แต่เป็นหยังวะ เออ มันจึงมาสามารถฮับเอาเป็นเพื่อนในช่วงนี้ เหมาะเจาะกันเกินไปบ่ ท่านผู้ชม อันนี้แหละเขาเอิ้นว่าฟ้าจัดสรร สวรรค์ปั้นแต่ง แนวสิได้เป็นคนฮู้จักกัน แนวสิได้เป็นคนฮักแพงกันแล้วเนาะ ถึงแม้นว่ามันมีแนวมาขวางกั้น ในที่สุดก็ต้อง สิ่งที่ขวางกั้นนั่นมันก็มาพังทลายลงไป เออ เฮ็ดให้เจอหน้าค่าตากันแล้วมีความสุข มีความชื่นมื่น ทั้งอ๊ะอายแล้วก็เอฟซีแฟนคลับ ทันนี่เลยนะ ท่านผู้ชมเอ้ย เห็นแบบนี้แล้วเฮาก็รู้สึกดีอกดีใจแทนอ๊ะอาย แล้วก็ดีอกดีใจแทนแม่ฮัก FC แฟนคลับท่านนี้ เฮาก็ในฐานะที่ผู้เฮ็ดคลิปเฮ็ดข่าวอ๊ะอายมานมนานแล้ว ก็อยากพบตัวจริงก็บ่ได้พบจักเทื่อ ช่วงระยะเดือนหลังอ๊ะอายมาทางวังเวียงก็บ่ได้พบได้พ้อกัน เพราะว่าบ้านของข้อยก็อยู่ไกล ไกลเติบเนาะ ส่วนสิมีเวลาไปหาเพิ่นก็ใช้เวลาจัก 20-30 นาที เฮาก็บ่ได้เป็นคนสำคัญแน่ เพิ่นก็คงบ่รอท่าเฮาหั้นแหละท่านผู้ชม เพิ่นก็มีนะ เวลาหน้าที่การท่องเที่ยวตามสเต็ปการแผนงานของเขา ชั่วโมงนี้เฮาต้องอยู่นี่ ชั่วโมงนั้นเฮาต้องฮอดหั้น เฮาสิแล่นไปหาเพิ่น เฮาก็บ่ฮู้ว่าชั่วโมงเฮาไปฮอดนี่เพิ่นไปอยู่ไส ก็เลยบ่ได้พบบ่ได้พ้อตัวจริง ก็ได้แต่ชมผ่านคลิปวิดีโอ ชมผ่านการเคลื่อนไหวการแสดงของน้องอ๊ะอาย แต่ละมื้อแต่ละเว็น แล้วก็มานำเสนอคลิปข่าวตัวนี้ ให้กับ FC แฟนคลับทางฝั่งลาวได้เห็นได้รับได้ฮู้นำกันนั่นแหละท่านผู้ชมเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสาร คือว่าเป็นเรื่องมหัศจรรย์สำหรับ FC แฟนคลับท่านหนึ่งของอ๊ะอาย แล้วก็เป็นเรื่องที่อ๊ะอายก็อึ้งก็งงเช่นเดียวกัน ทักไปตั้งนานบ่ได้ฮับบ่ได้พบบ่ได้พ้อกัน ปานมาเจอกันมื้อนี้แล้วว่าฮับเพื่อนได้ แล้วก็มาเจอกันอีกตื่ม ดีใจทั้งขึ้นทั้งล่อง ดีใจได้เป็นเพื่อนบ้านฟ้ากัน ดีใจได้เป็นเพื่อนบ้านฟ้ากัน แล้วก็ดีใจทั้งได้เจอกัน อ๊ะอายก็งง ทั้งงงทั้งดีใจเนาะ เอ้า อันนี้ก็คือเรื่องราวที่มันเกิดขึ้น ระหว่าง FC ตัวยงกับน้องอ๊ะอายน้อย สกุลนพร ลูกสาวของบอสนก พงศกร ก็ได้นำเอามาเสนอให้บรรดา FC แฟนคลับทุกๆท่านที่คอยสนับสนุน ที่คอยซัพพอร์ต ที่คอยเบิ่งเรื่องราวการเคลื่อนไหวของน้องอ๊ะอาย ตลอดระยะเวลาที่ผ่านมาให้ได้รับได้ฮู้ทั่วถึงกันเนาะ มื้อนี้ก็ทั้งอ๊ะอายแล้วก็ทั้งทีมงานเสียงวิหคก็พากันกะเกียมได้ มื้ออื่นนี่วันปฐมนิเทศแม่นบ่ มื้ออื่นเนาะ ได้กะเกียม มื้อนี้น่ะตั้งแต่เช้าๆมาเลยนะ โอ้ย ศิลปินกับสมาชิกแดนซอกแดนเซอร์ พากันขนเครื่องเข้าสำนักงาน ซื้อเครื่องซื้อของ พ่อค้าชาวขาย กะซื้อเครื่องซื้อของมาเตรียมงานปฐมนิเทศมื้ออื่นนี่นะ ศิลปินแดนซอกแดนเซอร์ ทั้งผู้เก่าผู้ใหม่ ทั้งอลังการโชว์ ทั้งเสียงวิหคก็โฮมกันมามื้อนี้แหละได้ คึกคื้นฟดฟื้น แต่ว่ายังบ่ทันเห็นอ๊ะอายไปสำนักงานเทื่อ บ่ฮู้ว่าเพิ่นไปบ่ แต่ว่ายังบ่ทันได้ถ่ายบ่ ท่านผู้ชม มื้ออื่นนี่ต้องม่วนมันสนุกแน่นอนทุกคนเอ้ย เอา ขอฝากฝังเอาไว้อีกคลิปหนึ่งก็แล้วกันทุกคนเด้อ ขอคนละหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคยเนาะ แล้วก็ฝากกดติดตามพร้อม บ่ต้องกดข้ามโฆษณา เบิ่งให้แหน่จักเล็กจักน้อยหนึ่ง ไผเป็น FC แฟนคลับตัวยงเห็นคลิปข่าวเรื่องราวตัวนี้แล้ว พวกเจ้ารู้สึกแนวใด ก็สามารถประกอบความคิดความเห็นกันมาได้ทางใต้คอมเมนต์เนาะ สำหรับคลิปนี้ขออำลาพาจาก พ้อกันใหม่ในคลิปหน้า ตอนแลงมื้อนี้จะมีอิหยังโพ้นเด่นบ่ จะเห็นคลิปอ๊ะอาย การเคลื่อนไหวของอ๊ะอายอีกตื่มบ่ ก็ให้ทุกคนรอท่าเบิ่งว่ามื้อนี้น้องอ๊ะอายจะมีผลงานอิหยังมานำเสนอ FC แฟนคลับ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนทุกคน สบายดี